ข้าวด้วย โอ้ สาธุ แสดงว่าได้ข้าวบ่อึดบ่อยาก บ่ขาดบ่เขิน พี่น้องเนาะ นะ ลูกสาวพ่อภู ศรีวิไล กลายเป็นลูกค้ำลูกคูณ ไปเฮ็ดงานบุญกฐิน ไปล้วงไหหารางวัล คนอื่นได้หม้อแฮะแต่กะโปะ แต่น้องธิดาลาวขนเอาแต่ข้าวแต่น้ำ เต็มคุบักใหญ่ สบายดี FC แฟนคลับ เจอกันอีกแล้วอีกคลิปหนึ่ง ท่านผู้ชม เฮาจะมาเว้าเรื่องราวเนาะ เรื่อง เขาเอิ้นว่าเรื่องมหัศจรรย์ เรื่องงึดเป็นตางึดเป็นตางอของน้องธิดาลาว ผู้ใดอยู่ทางฝั่งไทยได้ไปงานบุญกฐินเนาะ กิจกรรมหลักๆ เขาเจ้าก็จะมีการล้วงหอกล้วงไห ตักไข่ตอกไข่เต่า ตักไข่ปูไข่ปลา เพื่อลุ้นรางวัล ซึ่งวัดศรีบุญเฮืองที่น้องธิดาลาวพาอ้ายพาน้องไปร่วมงานบุญกฐินนั่น เขาเจ้าให้ล้วงไห น้องธิดาลาวก็มีโอกาส ซึ่งพ่อภู ศรีวิไลเป็นผู้ออกตังค์ เป็นผู้ออกเงิน และน้องธิดาลาวก็เป็นผู้ลงมือล้วง คิดว่าสิได้หยังทุกคนเนาะ ล้วงมาก็หลายใบเติบ ได้ผ้าซิ่น ได้ผ้าถุงไปจำนวนหนึ่ง และที่สำคัญนี่ได้ข้าว อุ้ย หลายกิโลเลยแหละ ถุงหนึ่งน่าจะเป็นถุงกิโลบ่ ได้สี่ถุงห้าถุงเต็มคุ ท่านผู้ชม FC แฟนคลับ อันนี้แหละเขาเอิ้นว่าน่ะ ตั๋วเงินตั๋วทอง กวักแต่เงินแต่คำ กวักแต่ของอยู่ของกิน เข้าบ้านเข้าซอง คันบ่าวภู ศรีวิไลเอาข้าวตัวนี้ไปก็กุ้มหลายมื้อเติบได้ เอาไปมานึ่งนะ ท่านผู้ชม FC แฟนคลับ หลายคนก็อดหัวบ่ได้ แม้ขนาดพนักงานนั่นเฮ็ดจับสลากหั้นน่ะ ล้วงไหหั้นน่ะ เปิดตัวนี้มากะข้าว เปิดตัวนั้นมากะข้าว เปิดตัวนี้มากะข้าว พนักงานก็อดหัวบ่ได้ ก็งงกันไปตามๆ ท่านผู้ชม FC แฟนคลับ โอ้ย มันคือเป็นแนวนี้เหรอ ทั้งหลวงพ่อเพิ่นประกาศใช่ไหม โอ้ย อู้ข้าวอู้ปลาว่าซั่นเด้ ได้แต่ความอุดมสมบูรณ์เข้ามาเฮือนเข้ามาซาน แต่ว่าเห็นพ่อภู ศรีวิไลกับน้องธิดาลาวจับยกขึ้นเหนือหัว คือสิแม่นเพิ่นบ่เอาบ่ เพิ่นมอบให้กับวัดคืนหรือบ่ อันนี้เจบ่าวลาวบ่แน่ใจ ท่านผู้ชม FC แฟนคลับ รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน ขออนุญาตจากพ่อภู ศรีวิไล ขอหยิบยกคลิปเจ้ามาให้พี่ให้น้องทั้งฟากฝั่งสหรัฐอเมริกา เบลเยียม เยอรมัน ล่าสุดมี FC ทั้งฝรั่งเศสเข้ามาคอมเมนต์ช่องเจบ่าวลาวแล้ว มาแล้ว FC ของน้องธิดาลาวนะ จากฝรั่งเศส มีแล้วเด้อท่านผู้ชม ไปชมคลิปนี้ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย เพราะว่าจะเป็นฝนตกในวันแรกนะ เป็นกำลังจิตใจ รถดี ได้แน่นอน ลูกหลานได้แน่นอน แน่นอน ให้ข้าวด้วย โอ้ สาธุ แสดงว่าได้ข้าวบ่อึดบ่อยาก บ่ขาดบ่เขิน พี่น้องเนาะ นะ เอาอีกสิ เอา มื้อแลงมาฟังเสียงพี่น้องเฮา ตัวจริงเสียงจริง มาฮอดแล้วนะ FC เห็นแต่ทางยูทูบ ทางเพจ ทางเฟซบุ๊ก หลายๆ ช่องทางพี่น้องเฮา ออกฝันขับของผลงานของอาจารย์โก้เพิ่นได้เขียนให้ลูกสาวเพิ่นเนี่ย ได้ 2 ล้านกว่าวิวเลยเนาะ ได้ 2 ล้านเท่าไหร่วะ ฮะ 2 ล้าน 2 แล้วพี่น้องเฮา ของเต้ยดาวเนี่ย นะ อันนี้คือการเคลื่อนไหวล่าสุดของน้องธิดาลาวกับครอบครัวศรีวิไล อยู่ที่งานบุญกฐินวัดศรีบุญเรือง บ่แน่ใจว่ามื้อนี้ตอนแลงนี่น้องธิดาลาวกับพ่อครูศรีวิไลยังจะอยู่วัดหั่นบ่ หรือว่าสำเร็จเสร็จสิ้นภารกิจแล้ว บุญกฐินจบในมื้อนี้แล้ว แล้วเขาเจ้าจะเดินทางไปไสเนาะ ให้ทุกคนผู้ใดฮู้ข้อมูลข่าวสารเกี่ยวข้องกับการเดินทางของพ่อครูศรีวิไล ก็ส่งข่าวมาบอกเจบ่าวลาวทางใต้คอมเมนต์แด่เด้อเนาะทุกคนเนาะ จะเห็นได้ว่านี่น้องธิดาลาว นับมื้อนับออกงาน จะเห็นมีการเปลี่ยนแปลง บ่ว่าความรู้ความสามารถของน้องก็จะหลายขึ้น จะเก่งขึ้น แล้วก็ทั้งฐานแฟนคลับ FC ก็จะหลายขึ้น สิ่งที่เฮาบ่เคยเห็นเฮาก็เห็น สิ่งที่เฮาบ่เคยพบเฮาก็พบ และเฮาก็พ้อ นับมื้อนับหลายขึ้นหลายขึ้น เฮ็ดเฮาในฐานะผู้ที่สนับสนุนโดยการทำคลิปทำข่าวนะ ก็รู้สึกดีอกดีใจ ยิ้มในอกยิ้มในใจ ดีใจแทนพ่อภูแม่เพิ่งอีหลี บ่คิดบ่ฝันว่าลูกสาวคนนี้ จะมาเป็นลูกสาวค้ำลูกสาวคูณ ให้กับตระกูลศรีวิไล ให้นามสกุลศรีวิไล มีชื่อเสียงโด่งดังอีกครั้งหนึ่ง ท่านผู้ชม เอ้า คลิปนี้ก็น่าจะฝากฝังกันเอาไว้ส่ำนี้แหละ ฝากฝังพี่ฝากฝังน้อง บ่ว่าจะอยู่ทั้งฝั่งไทยฝั่งลาว ปัจจุบันนี้คือเฮาบ่แบ่งแยกว่าคนไทยคนลาว เฮามีเป้าหมายอันเดียวกัน คือน้องธิดาลาวยืนกลางสองฟากฝั่งแม่น้ำของ ถมทุกพละกำลัง ให้หน่อไม้ดวงนี้นะเนาะ แตกหน่อต่อผลให้มันยาวขึ้นยาวขึ้น ให้ไปถึงจุดสูงสุดของวงการนี้ก็แล้วกัน เอา ฝากไว้ส่ำนี้ ฝากให้คิด ไผยังบ่ทันกดไลค์กดแชร์ ให้กดไลค์กดแชร์ ไผยังบ่ทันคอมเมนต์ เข้ามาคอมเมนต์ แต่ว่าคอมเมนต์ในเชิงสร้างสรรค์ก็แล้วกัน แต่สามารถคอมเมนต์แบบตรงไปตรงมา สามารถวิพากษ์วิจารณ์ได้ตามใจเลย แต่ว่าอยู่ในกรอบก็แล้วกัน พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี